วัสดีจ้าทุกคน มาพบกับนุชอีกแล้วเด้อค่ะ ในช่องสุกัญญาพากิน มื้อนี้นุชก็มากับเมนูพิเศษอีกแล้วจ้าทุกคน เป็นเมนูกุ้งแดงสเปนเนาะจ้าเนาะ มีไผคิดฮอดเมนูนี้มั่งจ้า รอบนี้นุชได้มาคือแบบตัวเล็กมาก ตัวเล็กมาก ตัวเล็กแต่ว่าเนื้อก็คือหวานคือกันนะ นุชคิดว่านะ ลิ้นเริ่มพันกัน เอ้ย วันนี้นุชได้อันนี้มาด้วย มะระจีนเนาะจ้ะเนาะ ลูกเล็ก ลูกเล็กๆ นิดนึง แล้วก็เพกา เริ่มบ่งามแล้วเพกา สั่งมาจากร้านไทยเนาะจ้ะเนาะ จ้ะ มีส่ำนี้ละผักอะจ้ะทุกคน แต่ว่าเว้าบ่ฮู้เรื่องก็ขออภัยเด้อจ้ะเด้อ มื้อนี้เด้อ มาจ้ะ ลุยกันเลยบาดนี้ กุ้งแช่น้ำปลาเด้อจ้ะ กุ้งแดงสเปนแช่น้ำปลา น้ำปลา เอาไปแช่น้ำปลา บ่แม่นดองเด้อจ้ะเด้อ แช่ไว้ซื่อๆ โอ้ หัวเพิ่น แช่น้ำปลา น้ำจิ้มซีฟู้ดแซ่บๆ คือเก่าจ้ะทุกคน ราดลงไปเลย มาแล้วจ้ะ มันคือเก่า ตรงนี้มีกระเพาะมัน กินทีไรต้องระวังเด้อจ้ะเด้อ ตัวตะมุตะมิมาก ตัวเล็กๆ เอาแบบนี้เลยจ้ะ สองตัวจุกๆ กุ้งแดงสเปน จิ้มน้ำจิ้มซีฟู้ดแซ่บๆ ลงไป มาแล้วจ้ะทุกคน เนื้อนุ่มมาก นุ่มกว่า คือแบบว่า นุ่มกว่าตัวใหญ่อะจ้ะทุกคน เนื้อนุ่มมาก กระเทียม มะระจีน ขมคือเก่า มันฉ่ำเนาะจ้ะเนาะ คุยลงไป มะระกับเพกา มะระสิขมกว่าเพกา เพกาคือแบบว่าจืดไปเลยอะ แล้วคือแซ่บมาก เอาขี้มันออกจ้ะทุกคน นุชบ่แกะเปลือกมันมาก่อนเนาะจ้ะเนาะ เพราะว่าถ้าแกะเปลือกแล้วถิ่มไปโดนมันสิซ้ำ เนื้อมันสิซ้ำเนาะจ้ะ เนื้อมันสิบ่ค่อยแซ่บกุ้งอะ นุชเคยแกะแล้ว แต่คันบ่แกะเปลือกเอามาแกะแล้วก็กินเลยนี่คือเนื้อหวาน เนื้อเด้ง สองตัวจุกๆ จ้ะทุกคน อันนี้เพิ่นซ้ำนะ คือแบบว่า กินไปกินมา กินตัวนี้ไปกินตัวนี้มา คือแบบ เผ็ดออกฮ้อนเลยจ้ะทุกคน มันตัวเล็ก จิ้มน้ำจิ้มซีฟู้ดแซ่บๆ ลงไป มันมาก ราดลงไป มันคือแบบว่า จะตัวเล็กหรือตัวใหญ่ มีมันหมดเลยจ้ะ ราดลงไป อ่ะ บ่มีใส่ ราดลงไป ลูกน้อยๆ นุชคิดว่ามันสิอ่อน ก็บ่ค่อยอ่อนปานใดเนาะจ้ะเนาะ แก่อยู่ อิ่มแล้วจ้ะทุกคน กุ้งนุชเอามาเฮ็ด 13 ตัว เหลืออยู่สองตัว กินไป 11 แค่นี้ก็อิ่มแล้วจ้ะทุกคน ตัวนี้น่ะ เสริมความเผ็ด แบบ ออกฮ้อนหน้า ออกฮ้อนปาก ออกฮ้อนคอเลยจ้ะทุกคน แต่ก็แซ่บ มะระน่ะ ขมกว่าตัวนี้นะ นุชชอบตัวนี้มากกว่า เพกามากกว่า มะระมันจะขมเนาะจ้ะนะ สำหรับนุชเนาะ จ้ะทุกคน จังใดนุชก็ฝากคลิปไว้ส่ำนี้ก่อนเนาะค่ะทุกคนเนาะ เอาไว้พ้อกันคลิปหน้าค่ะทุกคน บ๊ายบาย